할머니는 떨리는 손으로 젓가락을 쥐고 있었다. 앞에 놓인 밥그릇에는 하얀 쌀밥 한 줌과 작은 삶은 채소 조각이 전부였지만 그마저도 젓가락을 들 마음이 나지 않았다. 할머니의 시선은 낮게 깔린 채 누군가의 시선을 마주칠까 두려운 듯 밥상만 바라보고 있었다. 식탁 위에서는 숟가락과 젓가락이 부딪히는 소리가 조용히 울려 퍼졌다. 그 무거운 공기 속에서 며느리가 갑자기 밥그릇을 탁 소리나게 내려놓으며 짜증이 가득한 목소리로 말했다. 며느리 쓴웃음을 지으며 날카롭게 말하며 이 밥살도 우리 돈으로 산 거예요. 어머니는 이제 늙으셔서 아무것도 못 도와주잖아요. 아무 기여도 안 하시고 그냥 앉아 먹고 또 앉아 계시기만 하시네요. 저녁 작은 집안은 고요했다. 문틈으로 스며드는 밤바람 소리만이 낡은 문을 삐걱이며 지나갔다. 희미한 노란 불빛은 식어버린 밥상을 비추며 구석에 앉은 할머니의 굽은 어깨를 더욱 초라하고 외롭게 보이게 했다. 숨소리조차 멎은 듯 고요한 그 순간 할머니는 살며시 몸을 떨었고 마른 손으로 낡은 옷자락을 꽉 움켜쥐었다. 입술은 무언가 말하려고 달싹였지만 목이 메어 끝내 아무 말도 나오지 않았다. 아들 머뭇거리며 하지만 감히 변호하지 못하고 그만해. 어머니 이제 연로하시잖아. 며느리 더 날선 목소리로 곁눈질하며 늙었으면 늙은 대로 최소한 우리 생각은 좀 해줘야죠. 맨날 먹고 쓰기만 하고 아무 도움이 안 되면 우리 힘들게는 하지 말아야죠. 할머니는 고개를 더욱 숙였다. 서러움과 아픔이 목까지 차올라 가슴을 먹먹하게 했다. 밖에서는 밤바람이 더 세차게 불어와 낡은 커튼을 펄럭이게 했고 그 소리는 마치 할머니의 가슴 속 울음과도 같았다. 그날 밤 작은 방은 어둠에 잠겼다. 할머니는 침대 가장자리에 웅크려 앉아 마른 두 손으로 낡은 청 가방을 꼭 껴안았다. 그 안에는 평생 검소하게 살아모은 조금 남은 연금이 고이 담겨 있었다. 희미해진 두 눈에는 눈물이 맺혔고 앞에 펼쳐진 어둠을 바라보며 가슴속 깊은 곳이 저릿하게 아려왔다. 할머니 마음속으로 울컥하며 속삭이며 이제 나도 늙었는데 누구한테도 짐이 되고 싶지 않구나. 참고 아껴야지. 그래야 짐이 되지 않고 시골에 더 고생하는 여동생에게라도 조금 보낼 수 있지. 할머니는 고향에 홀로 남은 늙고 병든 여동생을 떠올렸다. 가난한 시골 마을에서 외롭게 살아가는 그 여동생을. 그래서 할머니는 매 끼니마다 몇 숟갈 밥만 급히 삼키고는 배부른 척 거짓말하며 조용히 뒷정리를 했다. 텅 빈 배에서 나는 소리는 애써 숨기며 밤이 되면 모두가 잠든 고요한 시간에도 할머니는 낡은 철제 상자 앞에 앉아 있었다. 떨리는 손으로 구겨진 연금 돈을 하나하나 세어보며 밤바람은 문틈으로 스며들어 차갑게 불어왔지만 그 바람보다 마음속 깊이 스며든 외로움과 서러움이 더 시렸다. 깊은 밤의 정막 속 낡은 기와 지붕 위로 불어가는 바람 소리만이 들렸다. 늙은 나뭇가지가 처마 끝을 스치며 바스락거리는 소리는 마치 길고 긴 밤의 탄식 같았다. 할머니는 침대 가장자리에 몸을 웅크리고 마른 두 손으로 낡은 청 가방을 품에 꼭 껴안았다. 그 안에는 이제 마지막 남은 가느다란 자존심이 함께 담겨 있었다. 밖에서는 초승달빛이 잎새 틈으로 스며들어 할머니의 구부러진 그림자를 차갑고 거친 마룻바닥 위에 길게 드리웠다. 그 그림자는 집안 어디에도 기대지 못한 채 긴 외로움만을 안고 서 있었다. 할머니는 말없이 어둠을 바라보았다. 희미해진 눈빛에는 더는 눈물조차 맺히지 않았다. 낮의 서러움과 아픔은 이미 그 눈물 속에 다 쏟아내고 남은 건 무겁게 내려앉은 정적뿐이었다. 짧은 한숨이 할머니의 입술에서 새어나왔다. 그 한숨은 지친 심장의 마지막 고동 같았다. 할머니 마음속으로 떨리는 목소리로 평생을 애쓰고 평생을 참고 살아왔는데 난 그동안 어떻게 살아온 걸까? 왜 끝내 남은 건 이 차가움과 무시뿐일까? 마당에서는 밤바람이 마른 나뭇잎을 스치며 바스락거렸다. 그 소리는 할머니의 오래전 기억을 깨우듯 그녀의 지난날 어머니로서, 언니로서, 한 여인으로서 모든 걸 짊어지고 살았던 그 삶의 시작을 다시 떠올리게 했다. 그리고 긴긴 밤의 정막 속에서 할머니의 마음은 다시 지난 세월로 흐르고 있었다.
쓰고도 달콤했던 그날들이 어둠 속에서 뚜렷이 되살아나고 있었다. 밤은 여전히 고요했다. 밤바람은 낡은 기와 지붕을 스치며 불어와 집안의 틈새마다 차가운 기운을 스며들게 했다. 작은 방 안, 할머니는 벽에 기대어 앉아 마른 두 손으로 낡은 청 가방을 꼭 껴안고 희미해진 눈으로 깊은 어둠을 멍하니 바라보고 있었다. 구부러진 그 모습은 차가운 바닥 위에 길게 드리워져 마치 평생의 고단한 세월을 말해주듯 적막했다. 할머니는 지난 젊은 날들을 떠올렸다. 남편을 일찍 잃고 홀로 자식을 키우며 논밭에서 일하고 장에 물건을 내다 팔고 틈틈이 옷을 기우고 밥을 짓고 아이에게 글을 가르치던 날들. 비바람 치는 밤이면 아이를 품에 안고 떨며 기도하곤 했다. 하늘이시여, 제발 이 아이만은 건강하게 살게 해주세요. 제 고생은 더 하게 하셔도 괜찮습니다. 할머니는 먹을 것을 참으며 좋은 것은 늘 아이에게 내주었다. 손은 거칠어지고 논밭에 뜨거운 햇살의 등이 타들어가도 그저 아이가 사람답게 자라고 이 집이 평온하기만을 바랐다. 아들이 장가가는 날 평생 모은 돈을 다 내어 잔치를 치르고 자신을 위해선 한 푼도 남기지 않았다. 그저 이제는 마음 편히 노년을 보낼 수 있으리라 믿었다. 하지만 삶은 할머니의 바람과 달랐다. 은퇴하고 허리는 더 굽고 기운은 점점 쇠해졌다. 적은 연금으로는 겨우 양 몇 알 사거나 몰래 손주에게 작은 사탕 하나 사주는 게 고작이었다. 나머지는 고향에서 혼자 병든 채 사는 여동생에게 붙였다. 늙고 가난한 삶에서 서로의 정만이 마지막 의지처임을 알았기 때문이었다. 그러나 이제 집안에서 할머니는 점점 말없는 그림자 같은 존재가 되었다. 그 모든 희생과 밤새움, 그 모아온 돈과 정성은 이제 아무도 기억하지 않는 듯했다. 그저 흐릿한 눈, 구부러진 몸, 그리고 아무도 필요로 하지 않는 그 마음만 남았다. 밖에서는 밤바람이 문틈으로 스며들어 낡은 문을 삐걱이게 하고 늙은 가지가 처마를 스치는 소리가 마치 할머니 마음속 울음을 대신하는 듯 들렸다. 다음 날 새벽, 아직 집 안은 고요했지만 할머니는 이른 아침부터 깨어 있었다. 창틈으로 새어든 찬 기운이 방 안 구석구석까지 스며들었다. 할머니는 부엌 한쪽에 쪼그리고 앉아 떨어진 쌀알 하나하나를 주워 모으며 허투루 버리지 않으려 애썼다. 아침 식사로는 찬물 한 잔에 찬밥 몇 숟갈을 급히 삼킨 뒤 말없이 치우고 살뜰히 정리했다. 그 눈길은 마당에 이끼 낀 벽돌 바닥과 담장 옆 이름 모를 풀들을 바라보았다. 그 풀들은 마치 자신처럼 조용히 묵묵히 누구의 눈길도 받지 못한 채 버티고 있었다. 하루하루를 그렇게 참고 아끼며 약값 한 푼 고향의 여동생에게 보낼 한 푼을 더 모으려 했었다. 그날 저녁 집안 공기는 유난히 싸늘했다. 할머니는 식탁 끝에 앉아 식은 밥을 바라보며 젓가락을 들지 않았다. 텅 빈 배가 고통스러웠지만 며느리의 차가운 눈길을 피하며 애써 미소를 지었다. 밤이 되자 작은 방에 홀로 앉은 할머니는 낡은 기와 틈새로 스며든 바람 소리 속에서 몸과 마음이 점점 더 시리고 굶주림과 고독이 온몸을 뒤덮는 것을 느꼈다. 마치 무언가 좋지 않은 기운이 다가오고 있는 듯했다. 밤은 깊어가고 마당에서는 바람이 마른 나뭇잎을 스치며 서글픈 속삭임처럼 들려왔다. 집안의 희미한 불빛은 할머니의 왜소한 그림자를 마룻바닥 위에 길게 드리웠다. 할머니는 떨리는 손으로 찬밥 몇 알을 힘겹게 입에 넣었지만 여전히 눈은 낮게 깔린 채 며느리의 날카로운 시선을 마주치지 않으려 애썼다. 며느리 곁눈질하며 쓴웃음을 지으며 어머니, 밥 좀 적게 드셔도 돼요. 이 쌀밥도 다 우리 돈으로 산 거잖아요. 할머니는 고개를 더 깊이 숙였고 마른 어깨는 살짝 떨려왔다. 빈속에 급히 찬밥 몇 숟갈을 삼키고 찬물로 배를 채운 뒤 아무 말도 하지 않고 조용히 식기를 치웠다. 밤이 내리자 바람은 더 거세게 불어와 낡은 문을 삐걱이며 흔들고 차가운 기운은 집 구석구석까지 스며들었다. 할머니는 침대 가장자리에 몸을 웅크리고 마른 두 손으로 낡은 청 가방을 품에 꼭 안았다. 희미한 눈빛은 어둠 속을 멍하니 응시하고 있었다. 그 마음 속에는 참아왔던 서러움이 목 끝까지 차올라
숨조차 막히게 했다. 자신이 한없이 작고 이 집에서조차 외로운 그림자가 된 듯한 기분이었다. 할머니 숨을 가쁘게 쉬며 마음속으로 속삭였다. 조금만 더 참자. 누구한테도 패끼치지 말자. 아껴서 모아서 시골의 여동생에게 보내야지. 그 애가 나보다 더 어렵게 사는데. 하지만 몸은 이미 한계에 다다르고 말았다. 어지럼증이 밀려오고 눈앞이 흐릿해지며 모든 것이 빙글빙글 돌았다. 겨우 벽을 짚으며 물 한 잔이라도 마시려 일어서려 했지만 떨리는 다리는 힘을 잃고 말았다. 마지막으로 문틈으로 스며드는 바람 소리를 들은 뒤 몸은 휘청이며 차가운 바닥으로 쓰러졌다. 두 손은 힘없이 풀어졌고 의식은 어둠 속으로 가라앉았다. 그 소리에 놀란 아들과 며느리는 급히 달려나왔다. 아들은 어머니를 부축하며 다급히 불렀다. 며느리는 잠시 당황한 기색을 보였지만 곧 얼굴에는 짜증 섞인 표정이 스쳤다. 며느리 작게 중얼거리며 신랄한 목소리로 그러게 밥 좀 잘 드시라니까. 또 우리만 고생시키네. 잠시 후 할머니는 의식을 조금씩 되찾았지만 숨소리는 약하고 눈가는 흐려진 눈물로 젖어 있었다. 떨리는 입술로 끊긴 말을 어렵게 이어갔다. 할머니 목이 메어 미안한 듯 속삭였다. 미안하다. 또 너희에게 폐를 끼쳤구나. 그 눈빛에는 미안함과 서러움이 함께 스며 있었고 그 마음은 싸늘한 밤속으로 사라질 듯했다. 밖에서는 여전히 바람이 기와 틈새를 파고들며 늙은 가지를 처마에 스치게 했고 그 소리는 할머니의 울음 같은 메아리로 남았다. 며느리의 발소리는 방으로 급히 돌아가며 사라졌고 닫히는 문 소리는 싸늘하고 건조하게 울려 퍼졌다. 아들은 어머니에게 얇은 이불을 덮어주며 어쩔 줄 몰라 하는 표정으로 서 있다 이내 조용히 돌아섰다. 할머니는 홀로 남겨졌다. 희미한 눈동자는 어두운 천장을 응시하고 마른 두 손은 이불 끝자락을 꼭 움켜쥐며 마지막 남은 온기를 잡으려 했었다. 온몸은 기진맥진했지만 마음속 물결은 잦아들지 않았다. 조용하지만 쓰리고 쓰라린 물결이 끝없이 가슴을 파고들었다. 밤바람은 멈추지 않고 불어 늙은 가지는 처마를 두드리며 마치 할머니 마음속 외침을 대신하는 듯했다. 그 고요 속에서 할머니의 마음에는 잊히지 않는 기억들이 하나씩 떠올랐다. 젊은 날 찬바람 속장에 짐을 지고 나가던 새벽, 땀과 빗물이 뒤섞여 옷은 젖고 손은 얼어붙어 감각조차 사라졌던 그때, 병든 아들 곁에서 밤새도록 이마를 닦으며 중얼거리던 기도. 하늘이시여, 제발 이 아이만 살려주세요. 제 고생은 더 시켜도 괜찮습니다. 자식을 위해 굶고 헌옷 입으며 단돈 한 푼도 아껴 모아 결혼식과 집안을 지키려 했던 세월. 그런데 지금 그 집안에서 자신은 그저 남보다 못한 그림자가 되어 있었다. 할머니는 눈을 감았다. 낮에 그 참담했던 순간 굶주림과 고단함에 쓰러지며 미안하다며 목숨을 붙잡으려 했었던 자신의 모습이 또렷이 떠올랐다. 마른 볼 위로 눈물 한 줄기가 차가운 베개를 적셨다. 곧이어 또 한 방울, 그리고 더 이상 흘릴 눈물조차 남지 않았다. 밖에서는 초승달빛이 기와 끝에 걸려 약한 빛을 방 안으로 들이웠다. 그 빛은 지친 얼굴을 스쳤고 그 마음은 서서히 평온을 찾아가고 있었다. 할머니 마음속으로 바람에 실어보내듯 속삭였다. 평생을 자식 위해 살아왔구나. 이제 남은 건 마지막 자존심뿐. 이제는 나도 내 평온을 찾아야겠다. 그 밤 할머니는 잠들지 않았다. 바람 소리, 자신의 지친 심장 소리를 들으며 마음속에서 조용하지만 단호한 결심을 했다. 이제는 내려놓아야 한다고. 마지막 자존심과 고요한 평화를 위해서. 밤이 지나고 아침 햇살은 겨우 틈새를 비집고 들어와 이끼 낀 마당을 희미하게 비췄다. 멀리서 닭 울음소리, 이웃집 빗자루 소리가 새날의 시작을 알렸다. 할머니는 여전히 그 자리에 누워 희미한 눈으로 낡고 빛바랜 지붕을 멍하니 바라보았다. 밤새 한숨도 자지 못했지만 이제 그 마음에는 더 이상 서러움도 원망도 남아있지 않았다. 마치 거센 폭풍이 지나간 뒤 고요해진 호수처럼 그저 고요하고 낯설 만큼 평온했다. 할머니는 천천히 몸을 일으켜 앉았다.
마른 손으로 얇은 이불을 곱게 펴며 작은 방 안을 다시 한번 둘러보았다. 언젠가 이곳은 쉼터였지만 지금은 남은 마지막 자존심마저 가두는 좁은 감옥 같았다. 현관 너머 아침 바람이 스며들었다. 차가운 기운이 감돌았지만 이제는 그 바람이 서러움에 몸을 떨리게 하지는 않았다. 할머니의 마음속에는 작은 태양이 막 떠오르고 있었다. 조용하지만 단호한 결심이었다. 이제는 내려놓을 때라는, 이제는 평온을 찾아 나설 때라는. 그날 아침 창문 틈새로 옅은 햇살이 스며들어 이끼 낀 마룻바닥 위로 연한 빛을 드리웠다. 멀리 마을 끝에서 닭 우는 소리, 이웃집 빗자루질 소리가 새날의 시작을 알렸다. 할머니는 헤어진 낡은 털옷을 걸치고 실밥이 풀린 어깨를 감쌌다. 마른 두 손으로 낡은 청 가방을 껴안았다. 그 안에는 오래된 철제 상자, 몇 푼 남은 연금, 그리고 평생의 고단함 속에서 끝내 지켜온 마지막 자존심이 담겨 있었다. 할머니는 문턱에 서서 마지막으로 집안을 바라보았다. 집도 기와도 여전했지만 그 안의 따뜻함은 더 이상 남아있지 않았다. 한 걸음 내디딜 때마다 마음을 짓눌렀던 무거운 짐을 조금씩 내려놓는 듯했다. 할머니는 뒤돌아보지 않았다. 아쉬움이 없어서가 아니라 지금 지켜야 할 것은 이 집이 아니라 마지막 남은 자존심과 평온이라는 것을 알았기 때문이었다. 그날 저녁 무렵 할머니는 가난한 시장 끝자락에 있는 작은 방을 얻었다. 낡은 양철 지붕과 세월의 흔적이 묻은 벽, 허름했지만 이상할 만큼 따뜻하고 평화로웠다. 할머니는 작은 처마 끝에 앉아 마을 아이들이 뛰노는 모습을 지켜보았다. 맑은 웃음소리가 저녁바람에 실려와 마음속 깊은 상처를 살며시 어루만졌다. 붉은 석양은 할머니의 여윈 그림자를 마당 끝까지 길게 드리웠다. 그 그림자는 외로웠지만 그 어느 때보다 평온해 보였다. 할머니는 천 가방을 열어 낡은 철제 상자를 꺼냈다. 떨리는 손끝으로 그것을 쓰다듬으며 평생의 고생을 조용히 되짚었다. 그리고 먼 하늘 너머, 가난한 시장 끝 너머를 바라보았다. 더 이상 미움과 서운함에 발목 잡히지 않는 곳을 할머니 마음속으로 떨리지만 단호하게 속삭였다. 평생을 자식 위해 살았으니 이제 내 평온을 위해 살아야겠다. 그저 아이들이 알았으면 한다. 정은 사랑이어야지. 원망이 되어선 안 되고 효도는 진심이어야지. 빈말이어선 안 된다는 걸. 저녁 바람이 창틈으로 스며들어 들판의 풀냄새를 실어왔다. 그 향기는 마음속 아픔을 잠시나마 달래주었다. 장터 끝에서 들려오는 장수의 외침, 대숲을 스치는 바람 소리, 아이들의 웃음소리는 평생 풍파 속에서 끝내 자신을 내려놓은 한 어머니의 마지막 길을 따뜻하게 배웅하는 노래 같았다. 지금 들려드린 이야기는 비록 소박했지만 평생을 묵묵히 희생하며 살아온 한 어머니의 깊은 마음과 슬픔을 담고 있습니다. 이 이야기에 마음이 닿으셨다면 잠시 시간을 내어 채널 구독 버튼을 눌러주시고 댓글도 남겨주시며 영상을 주변 분들과 공유해주세요. 여러분의 한 번의 공유, 한 줄의 댓글이 사랑을 나누고 저희가 앞으로도 마음을 울리는 인간미 가득한 이야기를 전할 수 있는 큰 힘이 됩니다. 함께 해주신 여러분께 진심으로 감사드립니다.